เวลาอันมันเกิดทุกข์ เกิดลำบากใจ เกิดความกังวลใจต่างๆ นั่น เพราะว่าเฮาคิดเรื่องนั้นเรื่องนี้ แล้วก็คิดอยากให้มันเป็นไปได้ดังใจเฮาที่อยากให้มันเป็น มันก็เลยพากันทุกข์ พากันกังวล พากันแล่นแสวงหาแล้วบัด จั่งว่าคิดถึงความตายเป็นเครื่องระลึก ข่มความคิดเจ้าของไว้ ข่มจิตข่มใจ ข่มความคิดไว้ คิดถึงความตายแล้ว มันก็สิพอได้ทุเลาเบาบาง เฮ็ดให้ใจหายเร่าร้อนกังวลมั่งคือกัน เวลาลูกเต้าเหล่าหลาน หมู่พวก หรือคนอื่นๆ หรือหลายๆ เรื่องน่ะ มันบ่เป็นไปดังที่เฮาอยากให้มันเป็น ถ้าเฮาไปคิดถึงความตายลัดไว้แน่ ผู้ใดก็เกิดมาตายทั้งเบิดนั่นแหละ มันก็คิดเข้ามาลึกๆ โลด คิดเข้ามา ปู่ย่าตายายเฮาก็ตายแล้ว พ่อแม่เฮาตายแล้ว คิดไป ระลึกไป บ่มีผู้ใดจักคนที่บ่ตาย ลองคิดหาความหมายของชีวิตเบิ่งดู เกิดมาตั้งแต่เฮาเป็นเด็กน้อยอยู่ บ่ทันได้รู้จักความอีหยัง คิดหาแต่แนวเล่น หาแต่แนวอยากได้ หาแต่แนวเอาแต่ใจเจ้าของนั่นแหละ ใหญ่ขึ้นมาเรื่อย ขึ้นมาเรื่อย หาเอาผัวเอาเมีย แต่งงานกัน หาอยู่หากิน ยากไปตามไฮ่ตามนา ยากไปตามค้าตามขาย ก็ได้ลูก ยากไปตามลูก ผู้นั้นก็ตายไป รุ่นปู่ย่าตายาย พ่อแม่ก็ตายไป เหลือเจ้าของก็หา ได้ลูกใภ้ลูกเขย แล้วบางคนก็ตายระหว่างท่ามกลางอายุน้อย บ่ทันสมควรตาย เป็นไห้นำกัน ฮ้องนำกัน เสียใจ มีเรื่องราวเว้ากันไปต่างๆ นานาสารพัด เป็นนำอันนั้น เป็นนำอันนี้ สารพัดเนาะ แค่ว่าใหญ่ขึ้นมาก็แต่งงาน สืบพันธุ์กัน หาอยู่หากินกัน แล้วก็ตายเท่านี้บ่เนาะ เรียนหนังสือ ก็จ่มอยู่กับเรื่องอยากให้ลูกเต้าเหล่าหลานไปเรียนหนังสือได้เป็นนั่นเป็นนี่ อยากให้เรียนเก่งๆ คือเขา ให้ได้ที่หนึ่ง ให้ได้นั่น ให้เป็นนี่ ให้เป็นตัวเอกตัวเด่น โอ้ สารพัดคนเฮา บ่จักหม่องสิเอา หม่องสิปลงสิวาง ถึงฤดูทำนาก็ทำนา ยากนำ ขุดดินอัดคันนามั่ง พวกเฮ็ดสวนก็ยากนำหา ขุดหนานผัก พรวนดิน เฮ็ดนั่นเฮ็ดนี่ไป พวกไถนาก็ไถไป หาไป ซ่อนฮวกกินกันไป งมหอยกินกันไป ผู้ตายก็ตายไป ผู้ป่วยก็ป่วยไป ถึงเวลาเจ็บไข้ได้ป่วยก็ไปเบิ่งกัน ตายไปแล้วก็เว้า มีเรื่องเว้า ในผู้อยู่ก็หาอยู่หากินต่อไป หาหน่อไม้ หาเห็ด หาฮวก กินต่อไปเนาะ คือมันบ่ผิดคำเด้ มันแค่หากินซ้ำตายมันไผก็ดี จักจุดหมายของชีวิต จักหม่องสิจบแห่งความทุกข์ จักอยู่ไส ความทุกข์ ความเร่าร้อน ความกังวล ก็คิดหาหม่องมันอันถึงที่สุดที่เจ้าของว่าพอใจ หรือสุขที่สุดอันนั้น มันมีหรือยังแต่ละคน ว่าพอละ สุขหม่องนี้ จอดอยู่หม่องนี้เลย เต็มอัดอยู่หม่องนี้เลย จังซี้ มันบ่มีเด้เนาะ หม่องใดล่ะ นั่นแหละ จั่งว่าทุกคนอย่าประมาทนอนใจ ให้รีบเร่งขวนขวาย ขวนขวายธรรมะนี่แหละ บ่ขวนขวายแนวอื่นดอก การได้ยินได้ฟังข้อธรรมต่างๆ ที่เพิ่นนำออกมาแสดง แล้วก็มาคิดหาความจริงในชีวิตจริง ประสบการณ์จริงของชีวิตตัวเองซะ คือว่าหากินซ้ำตายนี่ แม่นหรือบ่แม่นก็สรุปเบิ่งเอา แต่ละมื้อแต่ละเว็นตื่นขึ้นมา กินข้าวกับหยังน้อมื้อนี้ ถามกัน ในผัวในเมียในลูกในเต้า เอาหยังกินสูมื้อนี้ เอานั่นเอานี่ คนผู้ไปซื้อก็คิดวนหา อันนั้นก็กินแล้ว อันนี้ก็กินแล้ว เบื่อตัวนั้น เบื่อตัวนี้ แต่ว่าก็ต้องกิน ไปแล่นหาซื้อตามตลาด บางทีไปตามถนนหนทาง สิก็ผิดกันกับคนคนนั้นคนนี้ไปนำทาง บางคนก็ถืกหมาไล่หมากัด ผู้นั้นผู้นี้เว้าพื้นเว้าความกันเนาะ ไปตลาดแล้วไปถืกแม่ค้าว่าบ่ม่วนอีก โอ้ หลายอย่างเลย ชีวิตนี่ มันแต่แนววุ่นๆ เนาะ นั่นแหละ แต่หันหน้าเข้ามาหาธรรมแล้ว มีทางออก มีทางปลดปล่อย มีทางวางตัวเองได้เด้ มีหนทางที่สิเฮ็ดให้เจ้าของพ้นออกจากวังวนแห่งความคิด วัฏจักร ก็คือความหมุนวนแห่งชีวิต วัฏจิต ก็คือจิต ความคิดทั้งหลาย สร้างความเร่าร้อน ความกังวล ความบาดหมาง ความหมองใจ หลายอย่าง เรียกว่าวัฏจักร วัฏจิต จั่งว่าฟังธรรมเอาไว้ ไว้ไปเป็นเครื่องข่มใจเจ้าของเองนั่นแหละ หาทางออก หาผลสรุปของชีวิต ผลสรุปของชีวิตคือตาย ทุกชีวิตเกิดมาตาย นั่นแหละ เฮ็ดจั่งใดก่อนที่สิตาย เฮาสิละสิ่งที่มันค้างคาสะสมไว้ในใจออกให้เบิด เฮาต้องเทขยะออกให้เบิดเด้ จั่งสิพ้น ขยะก็คืออารมณ์ทั้งหลายที่มันเก็บสะสมหมักหมมเอาไว้ อาสวะก็คืออารมณ์ความรู้สึกทั้งหลาย ทั้งความพอใจและบ่พอใจที่เฮาสั่งสมไว้นี่ แต่ว่าอารมณ์อันเป็นอุเบกขานี่หายาก หายาก ถ้าเฮาบ่ถิ่ม ถ้าเฮาบ่ฝึกหัดตัวเอง ก็บ่มีผู้ใดมาถอดความรู้สึกกังวล เร่าร้อน หม่นหมองออกให้เฮาดอก เฮาต้องฝึกเอาเอง เฮ็ดเอาเอง บทสรุปของชีวิตก็คือตาย สิไปมีอิหยัง ทุกคนนี่มีร่างกายมาตาย บอกว่าพยายามอยู่กับลมหายใจให้ได้มากที่สุด บ่มีวิธีใดที่สิง่าย แล้วก็เฮ็ดได้ง่าย แล้วก็เฮ็ดโดยลำพังตัวเองได้ ก็คือการอยู่กับลมหายใจ ตั้งแต่เกิดมานะ เฮาเกิดมาพร้อมลมหายใจเด้ เกิดมาพร้อมลมหายใจ ถ้าสิเว้าเรื่องร่างกายนี่อาศัยหยังมากที่สุด อาศัยลมหายใจมากที่สุด แต่ว่าพวกเฮาบ่เคยคิดถึงมันเลย บ่คิดถึงมันจักเทื่อ จนกว่าว่าสิได้ยินฟังธรรมพระพุทธเจ้านี่แหละ จั่งเริ่มคิดถึงแหน่จักหน่อย บ่ได้คุ้มค่ากันเด้ ตั้งแต่เฮาเกิดมา จนว่าเฒ่าเดี๋ยวนี้แหม ถ้าเฮาคิดถึงลมเลยแต่เกิดมา จนเฒ่าเดี๋ยวนี้ มันบรรลุอรหันต์เบิดแล้วเด้เนาะ นี่บ่แม่น หาก็เริ่มมาคิดถึง บางคนก็เจ็บปวด อกหัก ผิดหวัง เพราะว่าความบ่ได้ดังใจ จั่งหันหาเข้ามาหาวัด จั่งซั้น คือความบ่สมหวัง ว่าทุกข์เพราะว่านั่น ทุกข์เพราะว่านี่ ทุกข์เพราะว่ามันบ่ได้ดังใจเจ้าของ บ่แม่นเรื่องอื่นดอก ความจริงมันก็ดี ทุกข์เพราะว่ามันบ่เป็นไปตามใจเจ้าของที่อยากให้มันเป็น มันเลยทุกข์ เลยเอิ้นว่าทุกข์ อกหักผิดหวัง ก็เจ้าของไปหวังเอง มันก็จั่งอกหัก มันจั่งผิดหวัง เป็นจั่งซั้น สภาวะให้ทุกคนน้อมมาระลึกเบิ่งตนเองโลด อันนี้สรุปตรงที่ว่าทุกชีวิต สรรพสัตว์คน มื้อนี้อิหยังก็ซ่าง เมื่อมีความเกิดแล้วก็ต้องมีความตายเป็นที่สุดเป็นธรรมดา เฮาสิฮักไผปานใดก็ตาม เขาก็ต้องตาย เฮาก็ต้องตาย ไผสิรวย ไผสิจนก็ซ่าง ตายคือเก่า นี่แหม แต่ว่าคนแต่ละคนหันเข้ามาเบิ่งดีๆ ตอนที่เฮาบ่ทุกข์คือตอนที่เฮานอนหลับหนึ่งเด้เนาะ แม่นบ่ ตอนที่เฮานอนหลับ ตอนที่มันลืมทุกอย่างได้ตอนนั้น ตอนที่บ่ทุกข์ พอแต่กลับคืนมามีสติ มาใหม่ ขึ้นมาใหม่ รู้สึกโตขึ้นมาใหม่ ก็ทุกข์ใหม่ แต่ละมื้อ แต่ละมื้อ นั่นแหละ ถ้าเฮาบ่มีปัญญาพอ เฮาก็ต้องอาศัยผู้เพิ่นมีบุญ เพิ่นก็นำความสงบร่มเย็น แนวทางเฮ็ดให้เกิดความสงบมาบอก บอกแล้วเฮาก็เฮ็ดเอาเองคือเก่าเด้ เพิ่นเฮ็ดให้บ่ได้ แต่ว่าทุกคนน่ะ ขยะอันเป็นสะเก็ด ต่างๆ ขยะที่เฮาเคยมีความระลึกมาแต่เก่าก่อน เฮาเชื่อ ถ้าทุกคนอยากพ้นนะ ทุกคนก็อยากพ้นเบิดนั่นแหละ แต่ว่าสิพ้นจริงหรือบ่พ้นจริง ต้องทำความบริสุทธิ์ใจของเจ้าของ ความบริสุทธิ์ใจคือบ่ถือเอาสิ่งอื่นเลย นอกจากธรรมคำสอนของพระพุทธเจ้า นี่คือความบริสุทธิ์ใจ เชื่อในเรื่องกรรม คือการกระทำของตนเอง เชื่อในเรื่องผลของกรรมที่ตัวเองกระทำต้องได้รับ เชื่อ เนี่ย เฮาสิผ่านความหวาดกลัวทั้งหลายทั้งปวงได้ เฮาสิผ่านการย้านว่า ย้านผีไฮ่ผีนาเฮ็ด ย้านผีเสื้อ ย้านผีแถน ย้านสิ่งศักดิ์สิทธิ์เข้ามาทำลาย ย้านพระเจ้า ย้านเทพเทวดาอินทร์พรหม หยังเข้ามาดลบันดาล เฮ็ดให้เฮาเจ็บปวดป่วยทุกข์ยาก หรือว่าตาย หรือว่าพลัดพรากจากสิ่งที่รัก นี่แหละจั่งว่าเชื่อ คำว่าเชื่อธรรม ธรรมก็คือความจริง ความจริงของทุกชีวิตสรรพสัตว์ เชื่อความจริงตัวนี้ สัตว์โลกเป็นไปตามกรรม การกระทำของผู้ใดก็ช่าง ก็ย่อมนำผู้นั้นล่ะเป็นไปตามที่เจ้าของคิด จิตเจตนาเป็นตัวกรรมใหญ่ เป็นต้นเหตุของมันเลย ทีนี้รื้อถอนออกให้เบิด ไอ้ความเชื่อเกี่ยวกับสิ่งศักดิ์สิทธิ์ทั้งหลายว่าสิดลบันดาลปกป้องคุ้มครองเฮาได้นี่ บ่มี บ่ปกป้องคุ้มครองไผได้ คนผู้นั้นต้องเฮ็ดเองนะ สิ่งศักดิ์สิทธิ์สิปกป้องคุ้มครอง คนมันเฮ็ดเอง เปรียบเทียบเอาง่ายๆ คนสิฮักกัน คนสิคิดถึงกัน คนสิซ่อยเหลือกัน ปกป้องคุ้มครองซึ่งกันและกัน โตเฮาเองก็ต้องมีความดี ซ่อยเหลือผู้อื่นมาก่อน ปกป้องคุ้มครองผู้อื่นมาก่อนคือกัน สิ่งศักดิ์สิทธิ์ก็คือกันล่ะบัดนี้ ถ้าเฮาบ่มีความดี เฮาบ่มีบุญ ไผก็บ่อยากมาใกล้เฮาคือกันเด้ นั่นแหละ จึงบอกว่าคนมีบุญนั่นน่ะ บ่ว่าคนบ่ว่าสัตว์ก็อยากอยู่ใกล้ ว่าคนมีบุญน่ะ ไปอยู่ทางใดก็ซ่าง สร้างแต่ประโยชน์ สร้างแต่ความสงบ บ่รังแกและบ่เบียดเบียน บ่ข่มเหงไผ มีแต่น้ำใจ พอซ่อยเหลือในด้านสังคหวัตถุ สงเคราะห์ทางวัตถุ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งอำนวยความสะดวกต่างๆ ให้ได้ ก็ซ่อยเด้ นั่นแหละ ถ้าแม่นซ่อยคน คนเขาก็จื่อได้ว่าผู้นี้เป็นคนดี ไปทางใดเขาก็อยากซ่อยคือกัน ซ่อยสัตว์ สัตว์ก็ฮักคือกันเด้ เอาข้าวให้หมูให้หมาลองเบิ่ง เดี๋ยวมันก็จื่อเฮาคือกันนั่นแหละ มันก็บ่เห่าบ่กัด นั่นแหละ เฮ็ดไปจั่งซั้น เนี่ยจึงบอกว่า เป็นไปตามการกระทำของตน บ่ได้เป็นไปตามผู้อื่นดลบันดาล เนี่ย ตัวของเองนั่นแหละ ปกป้องคุ้มครองเจ้าของเอง ก็เกิดจากมีผู้อื่นมาปกป้องคุ้มครองเฮา ก็เพราะว่าเฮาเคยปกป้องคุ้มครองผู้อื่นไว้คือกัน เทียบเอาง่ายๆ จั่งซี้ บ่เทียบยากดอก หมู่เทพเทวดาอินทร์พรหมปกปักรักษาอยู่ ปกปักรักษาคือกัน แต่ว่าต้องเกิดขึ้นจากเฮาเด้ บ่แม่นเกิดขึ้นจากขอเอาเด้ โตเฮาเองเฮ็ดเองซะก่อนเด้ ขึ้นอยู่ความบริสุทธิ์ใจของเฮาเอง เฮาซ่อยเหลือไผก็ซ่าง บ่ได้หวังสิ่งใดตอบแทน สงเคราะห์หรือสังคหวัตถุ ที่ว่ามานั่นแหละ เกิดจากความบริสุทธิ์ใจของเฮา เป็นคนบ่เบียดเบียนไผ พวกหมู่เทวดา อย่างเช่นพวกพระอินทร์ พวกอิหยังต่างๆ ก็ซ่าง เขาสิปกปักรักษาบุคคลเลี้ยงบิดามารดา บุคคลผู้มีศีล บุคคลปฏิบัติธรรม บุคคลที่ทำเพื่อประโยชน์สาธารณะ สาธารณะนี่เป็นสาธารณะทางกุศลนั่นแหละ เนี่ย เขาตรวจตาเบิ่งอยู่แล้ว เพราะว่าบุคคลผู้นั้นสิมีจุดประกายนำส่องแสงให้เขาเด้ คือใจ แสงสว่างทางใจของคนผู้นั้นออกขาวนวล หรือว่าขาวนวลเหลืองไปจั่งซี้เด้บัด ออกเป็นสีทอง เบิ่งแล้วม่อนตาดี อิ่มตาอิ่มใจดีจั่งซี้นะ เนี่ย เขาก็ต้องพุ่งมาหาผู้จั่งซั้น อันส่วนที่เป็นคราบดำ มีกลิ่นอายแห่งความอาฆาต กลิ่นอายแห่งกิเลสตัณหา กลิ่นอายแห่งความอิจฉาริษยา พวกผีคือกันเท่านั้นก็สิไปหา เทวดาบ่ไปหรอก จั่งว่า ถ้าอยากให้คนอื่นฮัก เฮาก็ฮักผู้อื่นก่อนนั่นแหละ จั่งว่าทุกอย่างเกิดขึ้นจากเฮาเองเด้อ เกิดขึ้นจากกรรมของเฮาเอง การกระทำเฮาเอง บ่มีผู้ใดมาสาปแช่งให้ผู้ใดตกนรกได้ ให้ทุกข์ยาก ให้บาดเจ็บ ให้ตาย บ่มี มีแต่ตัวเฮาเฮ็ดเอาเอง บ่มีผู้ใดมาให้พรให้เฮาขึ้นสวรรค์ ได้ร่ำได้รวย บ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วย บ่มีจักคน ไปนิพพานจั่งซี้ก็บ่มีอีก มีแต่เฮาเฮ็ดเอง นั่น จึงบอกว่าให้เชื่อการกระทำของเจ้าของเอง เชื่อกรรม เชื่อผลของกรรม บ่เชื่อใดๆ ทั้งสิ้นในคำว่า มีผู้อื่นมาดลบันดาลให้ บ่มีผู้ใดมาไถ่บาปให้ไผได้ เจ้าของเองต้องไถ่เอง ซั่น และนี่อันที่หนึ่ง จึงเรียกว่าให้พึ่งตน พึ่งธรรม รวมแล้วเป็นพุทธธรรมสงฆ์ทั้งเบิด พุทธะก็คือความรู้ที่พระพุทธเจ้าเฮานำออกมาแสดง ธรรมะก็คือความจริงตลอดทั้งแนวทางการใช้ชีวิต สังฆะก็คือตนเอง เนี่ย พุทธธรรมสงฆ์เป็นหนึ่งเดียวกัน บัดนี้เฮาสิปราศจากความหวาดกลัวจากสิ่งทั้งหลายทั้งปวงที่เฮาเข้าใจว่าผีสิมาทำลาย ศาลปู่ตาหม่องหั้นหม่องนี้ หรือมีคนมาใส่ของใส่นั่นใส่นี่ จั่งซี้ บ่อาจสามารถทำได้ แม่นสิมีหรือบ่มีก็ทำบ่ได้ แต่ว่าเฮาเชื่อ เชื่อใด เชื่อตัวเองนี่แหละ เฮาเชื่อตัวเอง เฮาทดสอบ เฮาทดลอง เฮาฝึกหัดด้วยตนเองนี่แล้ว เฮาเชื่อมั่นคำสอนพระเจ้า เฮาเดินตามทางตัวนี้โลด ตัวเดียวนี่โลด มันรวมอยู่ในหม่องนี้เบิดทุกอย่างแล้ว คือลมหายใจ อานาปานสติ เป็นที่รวมบารมีทั้ง 10 เลย เป็นที่รวมของศีล สมาธิ ปัญญา มารทั้งหลายผู้มีบาป บ่อาจสามารถทำอันตรายเฮาได้เลย อานาปานสติตัวเดียวนี่แหละ จั่งว่าให้มั่นใจอยู่ตัวเดียวนี่แหละ อันอื่นๆ นั่นน่ะ เพิ่นบ่ค่อยสอนปานใดดอก เพิ่นสอนอันนี้แหละหนักกว่าหมู่ แนวอื่นๆ เพิ่นน้อมเพื่อให้เข้ามาซื่อๆ เด้ จั่งซั้น ว่าทุกคนมั่นใจ มั่นใจในตนเองโลด ตัวเองตัวบังคับตัวเองได้นะ ผู้อื่นบังคับใจบ่ได้เด้ นั่นแหละ จั่งว่าแต่ละคนแต่ละคนน่ะ คิดถึงความเป็นจริงในชีวิตโลด เวลาเฮาไปทำทานหม่องหั้นทานหม่องนี้ ส่วนมากมันบ่ค่อยเป็นบุญทาน มันก็เป็นแต่ทานคือเก่ามันนั่นล่ะ เป็นเจ้าของวัตถุสิ่งของที่ทานไปคือเก่า เพราะว่าเฮาทานแล้วแลกของ แล้วเฮาก็หวงของเฮาอีก บ่ยอมให้ผู้ใดอีก ถึงสิเข้าใจว่าเจ้าของนั่นให้ทานอันนั้นอันนี้ไปแล้ว แล้วอุทิศบุญจั่งซั้นจั่งซี้ คิดถึงต้นแรกมันนะ ต้นแรกคือเหตุแรกที่เจ้าของคิดว่าเวลาทานอันนั้นอันนี้เขา แล้วอธิษฐานขอนั่นขอนี่ แลกนั่นแลกนี่ นั่นแหละ มันบ่ไป มันบ่เป็นบุญ แต่ว่ามันบ่สูญหาย มันก็ยังคือเก่าของมันนั่น มันยังบ่ได้อานิสงส์ สิ่งที่ควรได้ คำว่าอานิสงส์ สิ่งที่เพิ่มเติมขึ้นมา อันเป็นเรื่องของจิตใจ สิ่งที่ได้เพิ่มเติมขึ้นมา อานิสงส์ แทนที่สิได้อารมณ์อันสงบ อารมณ์ที่เกิดจากการสงเคราะห์แล้วสงบได้ จึงเรียกว่าอานิสงส์ อารมณ์ความรู้สึกที่เฮาได้สงเคราะห์ผู้อื่น แต่ตีกลับขึ้นมาแล้วเกิดความสงบเย็นใจของเจ้าของได้ แล้วเอิ้นอานิสงส์ แต่ว่านั้นมันบ่ได้อานิสงส์ เวลาเฮาทานแล้วแลกของ ทำทาน เว้าตามพุทธเจ้า พุทธวจนะนั่นน่ะ เพิ่นว่าหวังผลในทาน มีจิตผูกพันในผลแห่งทาน อันนี้บ่ได้อานิสงส์หยัง ทานก็ยังมีคือเก่า เหลือคือเก่า แต่ว่าบ่ได้อารมณ์อันพึงปรารถนา บ่ได้อารมณ์อันทำให้เกิดความสงบเย็นได้ เอิ้นอานิสงส์บ่มี ทานไปปั๊บ ใส่ซอง 100 1,000 หรือสิทานผ้าบาตรหยังก็แล้วแต่ที่เป็นของทาน มาได้หลาย สาธุเด้อโลด ผู้เจ้าให้พ้นให้วิตจากหนี้จากสิน อย่าให้เจ็บ อย่าให้ปวด อย่าให้ป่วย ให้รวยเป็นเศรษฐี มหาเศรษฐีมั่ง เกิดภพใดชาติใด คำว่าทุกข์ คำว่ายาก อย่ามีเด้อ เนี่ย มันไปแลกกันไว้แล้ว มันยังไปหวงเป็นของเจ้าของมันคือเก่าอยู่ แทนที่สิได้อานิสงส์อันเกิดจากความสงบ อารมณ์พึงได้เกิดจากการสงเคราะห์เด้อ คำว่าอานิสงส์เนี่ย แปลบาลีให้ฟัง แปลว่าจั่งซี้ พวกที่เขาเจ้าให้ทานโดยไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่ปรารถนาสิ่งใดนี่ เกิดความสงบเย็นใจในเจ้าของเองนั่น เพราะว่ามันบ่มีวัตถุอันอื่นเข้ามาแลก ทำให้เร่าร้อนและกังวล วัตถุสิ่งของอันอื่นที่มาแลกอะ ที่คือพวกเฮาขอไปนั่นล่ะ ให้ร่ำให้รวย ให้เป็นเศรษฐี ให้ถูกหวย ถูกลอตเตอรี่รางวัลที่หนึ่งมั่ง แจ็คพอตมั่ง แลกไปฮอดปุ้นฮอดลูกเต้าเหล่าหลาน ได้เป็นเจ้าเป็นนาย ให้บุญรักษา ให้เทวดาคุ้มครอง ไหลไปเรื่อย จักสิจบหม่องใด บางคนปุ้น ไปลงหนปุ้น ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมาร ให้พบพระศรีอานในอนาคตกาลโน้นเทินไปแล้ว อันที่ไล่มาหลายๆ ก็พอแฮงแล้ว แล้วมาลงหม่องนี้ มาลงพบพระศรีอานว่าซั่น จั่งซั่นแล้ว จั่งใดมันจั่งสิไปพบ ส่วนมันแลกได้มาแล้ว เจ้าก็ไปคาอยู่นั่น เจ้าแลกได้นั่นล่ะซะก่อน เข้าใจบ่ล่ะ แลก มันเลยบ่ได้ไปหาพระศรีอาน ให้ร่ำให้รวยเด้อซั่น พอแต่ร่ำแต่รวยแล้ว มันก็เปลี่ยนใจใหม่เด้คน นั่นแหละ บางคนก็หลงระเริงไปความมีเงิน เกิดกลายเป็นคนคุยโวโอ้อวดไปล่ะ ดูถูกผู้อื่นไปเลยก็มีเด้เนี่ย มันพลิกไปทั้งใหม่เลยเด้ มันธรรมดาเด้ แต่ความจริงมันบ่ได้ได้ ความจริงนั่น อันนี้เปรียบเทียบให้ฟังซื่อว่า ยังไปหวังผลในทานนั่นก็คือยังเป็นเจ้าของอยู่เด้ เป็นเจ้าของทานอยู่ สิเฮ็ดโบสถ์เฮ็ดศาลามากก็ซ่าง นั่นแหละ ไปแลกไปหวังไว้จั่งซั้นเด้อ เลยฟังธรรมพุทธเจ้าบ่เข้าใจนะ เลยเป็นคน จึงบอกว่าแต่ละคนเทขยะของเสียของเก่าของเน่าออกให้เบิด อารมณ์ที่พวกเฮาเคยเข้าใจว่ามันสิเป็น เฮาเคยเชื่อ เฮาเคยมั่นใจ ว่ามีผีฟ้าผีแถน ว่ามีผีปู่ตา ว่ามีผีนั่นผีนี่ เทวดาอินทร์พรหมมาปกปักรักษาเจ้าของนะ ว่ามีสิ่งศักดิ์สิทธิ์ดลบันดาลจั่งซี้ เทออกให้เบิด เทถิ่มให้เบิดเลย มันบ่มีนะ จั่งบอกไว้ทุกคนนะ ถ้าเฮาบ่มีความเชื่อในเรื่องว่าผีนั่นผีนี่สิมาทำร้ายทำลายนี่ ความหวาดกลัวเหล่านี้หายไปเด้ เจ้าสิอยู่ไปอยู่ป่าดงดิบ อยู่ในถ้ำเงื้อมผาเรือนว่างหม่องใดก็ซ่าง ความคิดหม่องนี้มันบ่มีเนี่ย มันสิเอาหยังมาย้าน มันสิเอาหยังมากังวล มันบ่มี แล้วก็เป็นคนที่บ่มีสิ่งเหล่านี้แล้วนะ ก็เกิดกลายเป็นคนที่มีความสงบเย็นใจภายในเจ้าของเองอยู่แล้ว บุญมันก็เกิดเองอยู่แล้ว บาดนี้พวกเทวดาอินทร์พรหมทั้งหลาย บ่หาแต่เอิ้นเขามาเด้ เขาก็มาเอาเองเด้ แม่นบ่ล่ะ บ่ได้ไปเอิ้นเขาเด้ บาดนี้ อยู่ซื่อๆ นี่ล่ะ รักษาบ่รักษาก็ซ่างแม่มึงเด้ กูก็เฮ็ดของกูเอง กูรักษากูเองโลด เนี่ย เฮาก็ว่าจั่งซี้ของเฮาอยู่แล้วคือกัน นั่นแหละ เขาหังมา เพราะว่าหยัง เขามาอาศัยบุญจากเฮานี่เด้ เพราะว่าเฮาเฮ็ดหยังขึ้นน่ะ มีแต่ความสงบเย็นภายในใจ ภายในใจของเจ้าของตลอด พวกเหล่านั้นก็อาศัยแสงแห่งความสงบตัวนี้ ที่มันแผ่กระจายออกไป มันจั่งมาอยู่ใกล้เฮาเด้บัดนี้ อันตรายทางใดมันสิมีมา เว้าตามตำราทุกวันพระ พวกวิษณุกรมเทพบุตรทั้งหลาย ตลอดทั้งพระอินทร์เตรียมรถทิพย์ที่สิออกตรวจตราโลกมนุษย์ พระอินทร์สิหว่ายไปในทิศทั้งหกซะก่อน เข้าใจบ่ล่ะ หว่ายนี่ บ่แม่นหว่ายผีสางนางไม้เทวดา พอแต่เล็งไปเห็นนี่ โอ้ บุคคลนี้เป็นคนที่เลี้ยงมารดาบิดาด้วยความซื่อสัตย์ หว่าย บุคคลนี้ โอ้ เลี้ยงบุตรภรรยาด้วยความซื่อสัตย์ หว่าย โอ้ บุคคลนี้เป็นคนมีศีลตั๊วนี่ ไหว้ บุคคลนี้ทรงฌานตั๊วนี่ ไหว้ บุคคลนี้ทรงธรรมตั๊วนี่ ไหว้ นี่ต่างหาก เขาบ่ได้ไหว้เด้ อันประเภทเอิ้นเอา ด้วยการทำพิธีบวงสรวงบูชาต่างๆ สิเขาไปหาที่เขาบ่ไปดอก มีไหว้ก็แล้วกันจั่งซั้น บางคนก็หัวหมูหัวเป็ด ไก่บ่ จั่งซี้ บ่มีทางเด้อ เขาบ่ไปดอก เจ้าฆ่าสัตว์จั่งซั้น มีเหล้า มียา มีไข่ โอ้ย หลายอย่างสารพัด มันบ่ไปดอก นั่นแหละ เฮาเบิ่งในธรรมบทจั่งซี้ ว่าท้าววิษณุเตรียมรถทิพย์เรียบร้อยแล้ว หมู่ท้าวสักกะเทวราชทั้งหลายกับหมู่คณะออกตรวจเบิ่งโลกมนุษย์ ได้ยินเสียงสวดมนต์อยู่บ้านหลังนี้ ปึ๊บ ลงไปบอกบริวารแถวนั้น อารักขาเด้อ นั่น จั่งซั้น อารักขาเท่าที่ใจเขาสงบ พอใจบ่นี่ ความคิดเขา เท่าที่ใจเขา ที่เขาคิดอยู่ในบทธรรมนั้นๆ คิดไป คือเฮาสวดมนต์นั่นแหละ อารักขาเด้อ เท่าที่ใจของแต่ละคน แต่ละคนสงบได้ อารักขา รักษานั่นแหละ อารักขาก็เลยเป็นจั่งซั้น นั่นแหละ มันว่าถ่ายไหว้ทิศทั้งหก บ่แม่นเขาไหว้ไปมั่วๆ เด้ บุคคลที่หนึ่งเลี้ยงบิดา บางคนก็มารดาตาย บุคคลที่สองที่ไหว้ทิศที่สอง เลี้ยงมารดา คนที่สามเลี้ยงบุตรและภรรยาด้วยความซื่อสัตย์ คนที่สี่คือบุคคลผู้มีศีล คนที่ห้าคือบุคคลทรงฌาน บุคคลที่หกคือบุคคลที่ประพฤติปฏิบัติธรรม นี่เอิ้นว่าทิศทั้งหก นี่เขาไหว้พวกนี้ เขารักษาพวกนี้ โดยพวกนั้นก็บ่ได้ไปเอิ้นเด้ล่ะ บ่เอิ้น บ่ขอร้อง บ่หยัง บ่ใดๆ ทั้งสิ้น ความหวาดกลัว ความหวาดระแวง ความหวั่นไหว ในสิ่งทั้งหลายเหล่านั้น ในจิตใจของบุคคลที่พึ่งตน พึ่งธรรม เป็นที่พึ่งอย่างเดียวนั้น เขาสิบ่มีความหวาดระแวงเวลาเขาไปหั้นมานี่เด้ เขามั่นใจ นั่นแหละ บ่มีอำนาจอิหยังสิยิ่งกว่าบุญญาฤทธิ์ ได้เอิ้นว่าบุญญาฤทธิ์ มันสำเร็จได้ด้วยอำนาจแห่งความสงบนั่นเอง ฤทธิ์ก็คือสำเร็จนั่นแหละ เกิดจากตนเองเด้ บ่แม่นเกิดจากผู้อื่นเด้ นั่นแหละ จั่งว่าเขามีเทวดารักษาหลายๆ ทั้งๆ ที่เขาบ่ได้เอิ้นดอก คนที่ขยันหมั่นสวดมนต์จั่งซี้ คือเฮาบอกกันอยู่เรื่อยๆ กับหมู่ภิกษุสามเณรในทุกที่นั่นแหละ สามารถนำไปปฏิบัติได้เบิดนะ เริ่มต้นปฏิบัติซะ ผู้สิอยู่สถานที่ใดก็ช่าง เริ่มต้นเอาตัวเองนั่นแหละ สุว่าในวัดต่างๆ ที่หมู่บ่เฮ็ดนำ เขาบ่ฟังนำ อย่าเพิ่งไปหวังดีกับไผ อย่าเพิ่งไปอธิบายกับเขา ตัวเองเฮ็ดเป็นตัวอย่างซะก่อน อย่าเพิ่งไปอธิบายว่า อุ้ย เฮ็ดจั่งซั้นดีเด้ แบบนั้นแบบนี้ อธิบายไปอธิบายมามันสิผิดกันติ ตัวเองบ่ทันได้เห็นความสงบในตัวเองอยู่ นี่แหละจั่งว่าหมู่ภิกษุสามเณรทั้งหลายให้หาเครื่องอยู่เด้อ ถ้าเฮาบ่อ่านพระวิสูตร พระวินัย อภิธรรมต่างๆ เฮาบ่อ่านวิสุทธิมรรค เฮาบ่อ่านอริยวินัย เฮาบ่ศึกษาพระไตรปิฎก เฮาก็ฟังธรรมมั่ง เฮาบ่ฟังธรรมมั่ง เฮาก็สาธยาย สัจจายะ หมายถึงสาธยายคำสอนพระเจ้าเพื่อความทรงจำมั่ง พวกสวดปาฏิโมกข์ได้แล้วก็ทบทวนปาฏิโมกข์ในหั้น มีสององค์สามองค์ก็สวดใส่กันเลย เอาไปพร้อมกันไหลลองๆๆๆ ใส่กันไปเลยโลด เนี่ย นี่เป็นบุญเบิดเด้นี่ พวกนี้ก็ดี นั่นแหละ เอิ้นว่าเป็นเครื่องอยู่ทั้งเบิด แล้วเฮาก็ยังอ่านอยู่เป็นประจำ ฟังบทนั้นบทนี้อยู่เป็นประจำคือกัน อันนั้นอันนี้ตรงกันบ่นอ ก็เปิดใส่กันเด้ เทียบเบิ่งใส่กัน เอ้า อันนี้เว้าผิด อันนี้เว้าต้นฉบับ อันนี้เว้าแปลงใหม่ นี่มันก็ฮู้หั้นตั๊ว จิตใจมันวนอยู่เฉพาะสิ่งที่เป็นกุศล นี่คืออยู่แบบนอกๆ อยู่แบบในๆ คือก็พยายามอยู่กับลมหายใจตัวเองให้มาก อยู่กับลมหายใจมั่ง อยู่กับอาการปีติอันเกิดจากการทรงฌานของเฮามั่ง ฌานที่หนึ่ง ฌานที่สองเป็นแล้ว อยู่ในระหว่างฌานที่สองนี่ ได้ผลมากอย่างหนึ่งก็คือว่า พยายามอุทิศผลทานหนึ่งก็ต่างหาก แล้วก็แผ่เมตตาอันเกิดจากจิตสงบ เกิดจากความสุข ความสุขอันเอาอาการปีตินั่นแหละ วิตกวิจารปีติสุขเอกัคคตา บัดนี้ ปีติสุขเอกัคคตานี่ นึกออกเลยบัดนี้ เฮาสินึกเป็นภาษาบาลีก็ได้ นึกเป็นภาษาไทยเฮาก็ได้ สิว่าสัตว์ทั้งหลายทั้งปวงที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น ไม่ว่าท่านจะอยู่ใกล้หรืออยู่ไกลก็ตาม กำลังที่หาที่เกิด แสวงหาที่เกิดก็ตาม ท่านที่มีร่างกายใหญ่ ร่างกายเล็ก ร่างกายยาว ทั้งที่อยู่ในภาคพื้น ทิศใต้ ทิศเหนือ ทิศตะวันออกตกก็ว่าไป หรือในทิศทั้ง 10 และตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ จงเป็นสุข เป็นสุขเถิด หมายเอาความสุขอันเกิดจากจิตของเฮาสงบเอง แผ่ออกเด้ เข้าใจว่าล่ะ บ่แม่นเว้าแต่ปาก เฮาหมายถึงความหมายที่เฮาเกิดความปลื้มปีติของเฮาเอง มันสิแผ่ มันสิไปของมันดอกบาดนี้ บ่ต้องไปหวังผลว่าไผสิรับได้หรือบ่ได้ แต่ว่าแผ่ไปเถอะ ผู้ได้ก็มี ผู้บ่ได้ก็มี ขึ้นอยู่กับบุคคลผู้นั้นคือกัน นี่แหละจั่งบอกว่า ตัวนี้สิเป็นตัวซอยที่ดีที่สุด คือการแผ่เมตตา อุทิศบุญ อุทิศผลทานบุญกุศลกรรมดี อุทิศผลทานบุญกุศลกรรมดี ที่เฮาเคยเฮ็ดมาแล้วในอดีต แต่กี้เฮาอาจจะเฮ็ดมาแล้ว ทานมาแล้ว แต่ว่าเฮาแลกของ เลยบ่ได้อานิสงส์หยัง แต่ว่าทานกองนั้นยังคือเก่า มันบ่หายไปไหน บ่หายไปไสเด้ แม่นเฮาสิแลกก็ซ่างก็ยังคือเก่า ยังในหั่นแหละ นี่แหละจั่งว่า เว้าอีกอย่างหนึ่งคือ บุญที่เฮาเคยเฮ็ดไว้แล้วใน 10 ปี เฮานึกถึงเวลาใด มันก็เกิดความดีใจได้คือเก่า ปลื้มใจได้คือเก่า บาปก็คือกัน บ่ต่างกัน บาปนี่คือผิดเถียงกันไว้ใน 10 ปีก็ช่าง พอแต่นึกไปถึงปุ๊บ เกิดอารมณ์โมโหขึ้นมาได้คือเก่ากัน และจึงบอกว่ามันบ่หายไปไหน ทุกอย่างบุญกับบาปมันยังคือเก่า อยู่คนละกระเป๋ากัน จั่งซั้น แล้วก็เป็นตัวซอยที่ดีที่สุดในการเจริญภาวนา การภาวนาสิเจริญขึ้น มีความสงบและเยือกเย็นขึ้น พวกภาวนา เพราะว่าการเจริญ การแผ่เมตตาเนี่ย มันจะรวมอยู่ในเมตตาพรหมวิหารพร้อม เป็นการทรงพรหมวิหารสี่ไปในตัว เมตตาคือนี่แหละ ตัวเฮาเองมีความสุขดีแล้ว สงบสุขปัสสัทธิดีแล้ว เย็นใจดีแล้ว กรุณาคืออยากให้ผู้อื่นมีความสงบสุขเย็นใจเหมือนตัวเอง ความมุทิตาเนี่ย คือเฮาบ่เคยอิจฉาริษยาไผอยู่แล้ว ความอุเบกขานี่แผ่ออกไปได้ดีมาก มันวางจิตเป็นกลางเสมอภาคโดยหมู่สัตว์ มันออกไปได้ดีมากๆ เป็นอุเบกขาเลย นั่นแหละ แม่นสิไป เฮาเฮ็ดอยู่เรื่อยๆ เรื่อยๆ ความที่บ่อิจฉาริษยา ความที่บ่มีปฏิฆะอาฆาตกับไผ ตัวนี้มันถูกลืมไป เวลาเข้าสู่การภาวนาปั๊บ จับลมหายใจปั๊บ มันก็อยู่ปั๊บของมันโลด นั่นแหละ แล้วก็การเดินทางไปสถานที่ใดก็ช่างครับ มีแต่การได้รับการรักษา ปกปักรักษาไว้ เพราะว่าผลทานบุญกุศลกรรมดีที่เฮาอุทิศออกไปนั่นเอง มันแผ่ขยายไป จั่งว่าเป็นตัวซอยที่ดีที่สุดเลย คือการทรงพรหมวิหารสี่นั่นแหละ แผ่ออกไปเถอะ พวกภาวนามาจั่งซี้ แม่นเฮาสิเริ่มต้นภาวนา หรือระหว่างท่ามกลางที่เฮาภาวนาได้ หรือขณะสิหยุดภาวนา แต่ว่าสินอนลงจั่งซี้ ก็เฮ็ดไปเถอะ สับไปสับมาจั่งซั้น มื้อหนึ่งๆ เฮ็ดหยังนี่แน่ บ่แม่นว่าเฮ็ดมื้อเดียวเทื่อเดียว บ่แม่นว่าตั้งท่าสิเฮ็ดแต่แบบนั้น นึกได้เมื่อไหร่มันเป็นของมันเองโลด มันเปรียบคือจั่งเฮาเฮ็ดอยู่เบิดมื้อเบิดคืนพุ้นเด้ มันเป็นแบบนั้นไปเลยแล้ว จั่งซั้น เป็นการภาวนาทั้งเบิดในหั่น หมู่ที่บ่มีครูบาอาจารย์ ฝึกหัดศึกษาให้ ศึกษาเอาเองโลด วัดใดก็มีทั้งเบิดนั่นล่ะ พระไตรปิฎก อ่านเอาเอง ตั้งใจเอาเองดู อย่าเพิ่งคิดว่า กูบวช 3 เดือนหนึ่งดอก กูก็สึกดอก จั่งซี้ ก็ได้บาป 3 เดือนคือกันเด้ ถ้าบ่เคยมีความสงบเลยนั่น บ่แม่นว่าสิได้บุญเด้ บุญมันเกิดจากการเทขยะออกจากใจเจ้าของนี่เด้ เทอารมณ์บ่ดีนี่เด้ออก มันสิเป็น แล้วจั่งบอกทุกคนว่า ถ้าสิบวชจริงๆ น่ะ อยากได้ผลน่ะ มันเจ้าสิบวชน้อยบวชหลายก็ช่าง หาสถานที่ที่มีครูบาอาจารย์เพิ่นอบรมให้ บ่ซั้นเฮ็ดหยังบ่เป็น เบิ่งโลด อันตามที่เฮาฮู้ๆ เห็นๆ มานี่ บวชเข้ามาแล้วก็ปล่อยกันถิ่ม บ่ได้จักหยัง ห่มผ้าก็บ่ทันได้เป็น คล้องผ้าก็บ่ทันได้เป็นอยู่ ห่มคลุมเป็นจั่งใด เปิดหน้าเปิดไหล่ไปจั่งใด อันใดควร อันใดบ่ควร บ่รู้จัก ปล่อยพุงขี้โพโอนโหดเอ็นเหตุไป ย่างกินน้ำลากตีนลากเกิบไปนำทางตลาดตลาดไป กินนมกินหยังไป บ่ได้รู้จักหยัง เว้ากันก็เว้าตั้งแต่เรื่องโลกๆ นั่นแหละ จั่งซั้นน่ะ ทุกวัด ถ้าบ่มีครูบาอาจารย์แนะนำศึกษาให้ เขาเดี๋ยวก็ผิดเถียงกันเรื่องนั้นเรื่องนี้ ฮอดวันที่ 15 มาก็ซื้อเลข หาเลข 15 16 วันที่ 1 มาก็เอาละ บัดนี้ซื้อเลข เวกๆ วากๆ ใส่กัน บ่จักหยัง บวชโดนก็ซ่าง บ่จักหยังคือเก่า ภาษาเอาผ้าห่มมาเปลี่ยนผ้าซื่อๆ แล้วมันบ่มีอิหยังสิมาเป็นเครื่องปกป้องคุ้มครองเจ้าของได้เลย นะครับ หม่องใดเพิ่นมีการฝึกหัดปฏิบัติภาวนานี่ เพิ่นแนะนำกันเด้ เริ่มแต่ขานนาคพุ้น ขานนาคทำนองนั้นทำนองนี้ ถ้าขานนาคได้แล้ว เพิ่นก็บอกให้อันท่องเอาคำแสดงอาบัติไว้เด้อ นี่ แล้วก็ลำดับต่อไปก็ จักฮู้จักบ่จัก ว่านำกันไปเลยโลด มันบ่แม่นเอาบุญเด้ เอาบาปเด้ ตั้งแต่เริ่มต้นบวชทีแรกมันก็ลงทุนซื้อนรกแรกไปแฮงแล้ว มันก็ผิดตั้งแต่ทีแรกแล้ว ผิดกระดุมเม็ดแรกผิดแล้ว ก็ผิดต่อกันไปเลย ลองเบิ่งหน่อยวะ จักเพิ่นว่าความหมายไปจั่งใด รับผ้ากาสาวพัสตร์มาเพื่อสิเป็นหยัง บ่ได้รู้หยัง เอาผ้าใส่ก็เอาผ้าโลด เอาไปนุ่งก็ไปนุ่งโลด จักแปลว่าจั่งใด มีความหมายว่าจั่งใด ไม่รู้ บ่จัก มาอ่านเบิ่งคำแปลมันดีนี่ นั่นแหล้ว หัวใจมันเพิ่นว่าหยัง ข้าพเจ้าขอรับผ้ากาสาวพัสตร์นี้ มาทำให้แจ้งซึ่งพระนิพพานเด้ นี่หัวใจหม่องบวชมันแท้ๆ เลย อันนั้นเขาเจ้าบอกความบริสุทธิ์กันดอก ว่าเจ้าเป็นนาคแปลงมาบ่ เป็นกะเทยบ่ เจ้ามีหนี้มาบ่ เจ้าหนีอันลาดโจรมาบ่ ก็หยังก็ว่าไป เป็นโรคนั่นบ่ เป็นโรคนี่บ่ ซื่อๆ เด้ เพิ่นบอก ถามความบริสุทธิ์ใจ เจ้าพิการบ่ มันมีเบิด จั่งว่า อย่าบวชอยู่บ้าน ถ้าสิหวังบุญกุศลจริงๆ แม่นน้อยก็มีคุณค่า เป็นการส่งเสริมอุปนิสัยไปในทางที่ถูกต้อง ไปในทางที่เป็นสัมมาทิฏฐิ ลักษณะนั้น ลักษณะที่ว่าตัดผิด ตัดพิธีที่แรกแล้ว เป็นมิจฉาตัดที่แรกล่ะ เป็นการห่างออกจากทางพระนิพพานล่ะ ซั่น บ่มีผู้บอก บ่มีผู้สอน บ่มีพระพี่เลี้ยง มีแต่แรกๆ ล่ะ ห่มจั่งซั่น ห่มจั่งซี้ บวชไปแล้ว อยู่ห้องนี้เด้อ นั่นเด้อ เด้อ แล้วไปเลยเด้อ บัด เฮาบ่บอกกันว่าสิเฮ็ดหยัง ผ้าอันนี้ เจ้าสิอธิษฐานผ้าว่าจั่งใด ถ้าสบงว่าจั่งใด ผ้าจีวรว่าจั่งใด ผ้าสังฆาว่าจั่งใด บ่ฮู้ บ่ฮู้อีหลีนี่แหละ ลองเบิ่งแล้ว ผ้าเช็ดปาก ผ้าสีทนะ ถ้าสิฐานเป็นผ้าบริวาร หรือเจ้าสิเป็นบ่ เป็นอิหยังก็ว่าไป จั่งซี้ บ่บอกกันอีหลีเด้ นั่นแหละ จั่งซั้นล่ะ จั่งว่าท่านผู้ใดหวังจั่งซั้นอีหลีนั่นน่ะ แม่นสิอยู่ไกลบ้านพวกเจ้าก็คุ้มค่าเด้อ บ่แม่นนั่น แม่นสิอยู่คนละจังหวัดพุ้นก็ซ่างเถอะ หนีออกมาโลด ในเมื่อหมู่บ้านเจ้าของบ่เป็นไปตามนั้น หนีออกมา มาไกลๆ พุ้น พวกเจ้าได้อุปนิสัยไปในภพชาติหน้าพุ้นเด้ มันบ่แม่นแค่ชาตินี้ชาติเดียวเด้ ตราบใดที่บ่ทันได้วางกิเลสตัณหาอุปาทานได้ ก็เป็นอุปนิสัยในภายภพชาติหน้า ชาตินี้ได้เม็ดทรายหนึ่ง ชาติต่อไปได้อีกสองเม็ดทราย สามเม็ดทรายไปเรื่อยเด้ ต่อไปเรื่อยเด้ อันนี้ชาตินี้ทำลายแล้ว ทำลายบ่แม่นทำลายแบบเม็ดทรายเด้ ทำลายบักแผ่นดินเพิ่นเลย มันธรรมดาเด้ ทำลายบักหลายเด้ ถ้าเป็นทำลาย อันสั่งสมนี่มันยากกะดอก อันทำลายนี่ที่มันง่าย แต่มีความเห็นผิดแล้ว เห็นผิดไปบักใหญ่เลย เฮ็ดให้ห่างออก 10 กิโลโลด จั่งซี้นะ พวกนี้ยังว่าเข้าใกล้ทีละกิโล กิโล กิโลไปเลย พวกนี้ห่างออก 10 กิโลทีเดียว 100 กิโล พัน แสนไปเลยบาดนี้ เอาใจใส่ เอาใจใส่ตัวเอง แม่นเฮามาบวช ด้าม 3 เดือน ด้ามเดือนก็ซ่าง เจ้าสิได้อุปนิสัยต่อไป บาดนี้สมมุติว่าบวชเดือนหนึ่งจั่งซี้ มาเห็นข้อวัตรปฏิบัติแล้ว มาเฮ็ดนำเพิ่นแล้ว โอ้ ไปอยู่หม่องอื่นไปเทียบเบิ่งได้บ่ โอ้ย คนละโลก บาดนี้ถึงเวลาตัวเองไปมีลูกมีหยังมาล่ะ คิดพ้อเด้บาดนี้ โอ้ เอาไปบวชวัดนั่นดีกว่า กูเคยบวชอยู่วัดนั่น เฮ็ดดีๆ อันนี้กูเห็นแล้วเนี่ย บ่ได้หยังคือเพิ่นว่าแม่นอีหลีเนี่ย นี่มันก็สิมีตัวเทียบให้ตั๊ว และสำหรับบุคคลที่ได้บวชมาแล้ว บ่มีผู้ใดฝึกสอน ก็ฝึกเอาเองโลด ฝึกเอาเองโลด พระไตรปิฎกก็มี มันครบสูตรในหั้นเบิดแล้วล่ะ ผู้ใดก็เฮ็ดนำหนังสือเบิดนั่นแหละ ตั้งแต่พระพุทธเจ้าตายมานี่ เฮ็ดนำหนังสือเบิด นั่นแหละ ก็เอาตามนั้นเลย เฮ็ดตามนั้นเลย ตัวเองสิเห็นผลเอาเองดอก ศึกษาแล้วปึ๊บก็ศึกษาด้วยตัวเอง อ่านพระไตรปิฎกด้วยตนเอง อ่านพระวินัยด้วยตนเอง มันก็รู้ด้วยตนเอง รู้ด้วยตนเองก็ปฏิบัติไปเอาเองก็ปฏิบัติไปเรื่อยๆ เรื่อยๆ อย่าไปสนไผ อย่าเพิ่งไปหวังดีกับเขา บางคนอ่านไปแล้วอยากไปบอกให้ผู้อื่นเฮ็ดเด้ เอาผิดกันแล้วบาดนี้ นั่นแหละ ผิดกันเถียงกันในหั้นแหละ มันก็เอานรกให้เขา บาปให้เขา ความนั้นความนี้ ว่าไป ฉะนั้นข่มตัวเอง ฝึกตนเองซะก่อน จั่งฝึกผู้อื่นได้เด้ สำหรับผู้อยู่ไกลๆ ก็ดีเด้อ พระเจ้าสิอยู่ต่างประเทศก็ซ่าง จะเดินทางมา หรือว่ามันมีคำว่าหลายหม่อง ก็บ่หลายพอปานใดดอก จัก 10 หม่องนี่แหละไป คือวัดหลวงพ่ออินถวายจั่งซี้ ไป วัดหลวงพ่อโสภา วังน้ำเขียว ไป หม่องจั่งซั้นเขาเจ้าฝึกหัด บ้านตาดจั่งซี้ ไป เขาเจ้าฝึกหัดท่องขานนาคไปตั้งทีแรกจนว่าห่มผ้า จนว่าบอกอันนั้นอันนี้ เบิด หลายหม่องอยู่ หลายก็จักพอ 10 บ่ละ ไป อันนอกนั้นก็จักว่าจั่งใดละ แล้วแต่ นั่นแหละ หม่องเขาเจ้าสอนยกตัวอย่าง คือวัดหลวงพ่อปราโมทย์จั่งซี้ ไป หลวงพ่อเยือนจั่งซี้ หลวงตาสินทรัพย์ ไปจั่งซี้ ไป เนี่ย มันก็มีอยู่ ก็อิหยังละ วัดภูไม้ฮาวไม้ฮวกหมู่นี่แหละ จื่อซื่อเพิ่นบ่ได้ บ่ลึง นั่นแหละ หลวงพ่อคันชิต หลวงพ่อสุชาติ ไปจั่งซี้ เขาเจ้าก็บอกก็สอนกัน แนวหมู่นี้ เขาเจ้าบอกสอนอยู่ แต่ของบ่เฮ็ด จะไปโทษเขาเจ้าเด้บาดนี้ บางคนว่า อู้ บ่สอนหยังดอก มันบ่แม่นเด้ ถ้าหม่องจั่งซั้นแล้ว เจ้าของบ่เฮ็ดเอง เฮ็ดบ่เป็นเองพร้อม บ่เอาใจใส่ ว่าง่ายๆ บ่เอาใจใส่ ที่จริงการสอนเพิ่นบ่ได้สอนหลายเด้ บ่ได้สอนหลาย เพิ่นสอนหัวข้อมันแล้วก็ไปเฮ็ดเอา เมื่อไปเฮ็ดเอาแล้วติดขัดหยังเขาเจ้าจั่งมาบอก เขาเจ้าจั่งแก้ให้ แก้ภายในให้ แก้ความสงสัยภายใน แก้ในฌานที่ 1 2 3 4 มั่ง แก้ใน อุปจารสมาธิมั่ง แก้ในปฏิภาคนิมิตและนิมิตต่างๆ มั่ง แก้ในข้อสงสัยในอารมณ์ต่างๆ โดยกรรมฐานมั่ง นี่เขาเจ้าก็แก้ให้นะ แต่มองจั่งซั่น บอกแนวทางให้ แก้ให้ก็เลย คือบอกแนวทางให้ นั่นแหละ ไปหม่องจั่งซั่น มันเป็นตาได้บุญแท้ๆ ก็ส่งเสริมอุปนิสัยไปพร้อม บัดนี้ โดยพ่อโดยแม่โดยญาติ ก็พลอยได้บุญกุศลไปนำเด้ มันบ่ธรรมดาเด้ เฮาปฏิบัติถูกต้อง แม้นเดือนหนึ่ง 2 เดือน 3 เดือนก็ช่าง พ่อแม่ญาติพี่น้อง ก็พลอยได้บุญกุศลไปนำ ได้เกิดความสงบเย็นใจไปนำ กุศลได้ความฉลาดเห็นตามความเป็นจริงไปนำ นั่น ก็เห็นไปตามนั้นนำ มันก็ฮู้จักแยก ฮู้จักแยะ ฮู้จักเปรียบ ฮู้จักเทียบ ฮู้จักเลือกตั๊วบัดนี้ ถ้ามันได้รู้ความจริงแล้ว มันก็ฮู้จักเลือกเอา จั่งซั่น มันก็เลยเป็นอุปนิสัยไปในปุเรภพชาติทางหน้า จั่งซี้ หลายๆ คนบ่ทันได้เข้าใจอิหยังพอปานใดดอก เขาว่าห่มผ้าเหลืองเขาได้บุญโลด พวกแห่เทปเทง เทปเทงอันนำบ้านนำเมืองคือ โอ้ย มันบ่มีทางว่าสิได้อิหยัง มันผิดแต่ทีแรกแล้ว เพิ่นบ่มีพิธีเด้ มันบ่ได้แม่นเอาพราหมณ์มาสวดก่อน มาผูกแขนก่อน มากินเหล้าก่อน มาฆ่างัวฆ่าควายฆ่าเป็ด จ้างหนัง จ้างหมอร้องหมอลำ จ้างรถแห่รถแหนเด้ หว่านเงินความนั้นความนี้ มันบ่แม่นแบบนั้นเด้ ผิดแต่ทีแรกแล้ว นะ เราจึงบอกว่า แม่นอันบวชมาแต่ทางอื่น ก็คือ ถ้าบ่เป็นแนวเดียวกัน เฮาก็ให้บวชใหม่ เฮาให้บวชใหม่ มันผิดแต่ทีแรกแล้ว มันก็ผิดไปเลย มันฝังใจนะ ต้องมาเอาเคลียร์ออกใหม่ซะก่อน แล้วเอาตัวใหม่มาฝังใจใหม่ให้ จั่งซั่น ที่จริงเพิ่นบ่ได้แบ่งแยกดอก เรื่องศาสนา บ่แบ่งแยก พุทธศาสนาเดียวกัน แต่ว่าการกระทำมันมาแบ่งแยกตัวเอง เฮ็ดให้เข้ากันบ่ได้ เข้าใจบ่ล่ะ บ่มีดอก นิกายนั้นนิกายนี้ มีแต่พุทธเจ้าอันเดียวกันเบิด แต่ว่าการกระทำมันชินมาแล้ว จากสถานที่ที่เจ้าของเคยเป็นมา เฮาก็เลยต้องมาละนิสัยใหม่ มาเฮ็ดเอาใหม่นะ อธิษฐานผ้า ผ้าอันนั้นผ้าอันนี้ จักฮู้จักบ่จัก จั่งซั่นแหละ จึงบอกว่ามันชินมากับการกระทำทางนั้นแล้ว บัดนี้มันเลยบอกยาก แต่ในเมื่อมันบอกยาก มันเข้าใจว่ามันมีพรรษาหลายแล้วก็ไป บวชเอาใหม่ ให้เป็นผู้ใหม่ต่อการศึกษาซะ จั่งสิบอกได้ เป็นจั่งซั่น แล้วเป็นหยังเฮาคือจั่งให้เฮ็ดใหม่ เวลาเฮาบอกนะ เอ้า อาจารย์นั่นคือว่าจั่งซั่น หลวงพ่อนั่นคือว่าจั่งซี้อยู่ซั่น ว่าเด้ อันนี้แหละ เพิ่นบอกว่าเฮ็ดใหม่ซะ ให้เป็นผู้ใหม่ ให้เป็นน้องหล้า จั่งว่าให้ พอแต่บวชเข้ามาแล้วก็ให้ศึกษาอริยวินัยนะ ครบสูตรเบิดในหั่นนั่นแหละ ในอริยวินัยนั่นแหละ วนแต่อยู่ในหั่น มันสิไปไสวะ นี่แหละ สำหรับพวกอันบวช เป็นการบวชนี่เป็นของเฮ็ดได้ยาก ยาก แต่ว่ามันบ่ยาก มันก็พระเต็มโลกตัวปานนี้เนาะ นักบวชว่า บัดนี้ ยากอันดับที่หนึ่งก็คือการบวช การบวชเป็นการสืบศาสนาคงมาได้กับนักบวชนี่แหละ สืบศาสนาคงมาได้ ยากที่หนึ่งแล้ว ยากยิ่งขึ้นไปอีก คือการเข้าถึงธรรมเนี่ย ยากเป็นที่สองอัน แล้วก็ยากเข้าไปอีกนั่นแหละ จั่งซั่น อยู่โดยธรรม อยู่โดยพระวินัย อยู่โดยถูกต้อง ตามคำสอนพระพุทธเจ้า นี่ ยากยิ่งกว่า บาดนี้ ยากที่หนึ่ง ตั้งแต่ตัดสินใจบวชก็พอแฮงแล้ว ยากยิ่งกว่า คือการอยู่โดยธรรม อยู่โดยวินัยนั่นเอง ถ้าอยู่โดยธรรม อยู่โดยวินัยได้แล้วก็บ่มีปัญหา จั่งซั่น มรรคผลนิพพานก็อยู่ในหั่น ในพระวินัย พระวินัยตั้งอยู่ มรรคผลนิพพานก็อยู่ในหั่น พระวินัยคือมรรค ผลของการอยู่ในมรรคก็คือ โสดา สกิทาคา อนาคา จนถึงอรหันต์ หรือว่ามรรคผลนิพพานได้หั้น มรรคเป็นต้น ผลเป็นปลาย มรรคกับผลอยู่ในกัน อันนี้สำหรับคนฝึกหัดปฏิบัติใหม่ หรือคนทุกข์ใจหลายๆ อย่างเด้อ ทั่วไปเลยบัด สำหรับทั่วๆ ไป อกหักผิดหวังเรื่องนั้นเรื่องนี้ ต่างๆ นานาสารพัด หรือเริ่มอยากมาปฏิบัติจั่งซี้ หลายๆ คนสิกังวลเรื่องว่าศีลบ่ดี เคยเฮ็ดผิดแบบนั้น เคยเฮ็ดผิดแบบนี้ เฮาก็เว้าให้คลายความกังวลสงสัย เอาลงมาหลายเทื่อแล้วล่ะ แม่นเจ้าสิเคยแท้งลูกมา 100 เทื่อก็ซ่าง ฆ่าคนมา 1,000 คนก็ตาม ลักงัวลักควายลักเป็ดลักไก่ หรือเคยกระทำผิดมามากมายเพียงใดก็ซ่าง ถ้าเฮาทำความเข้าใจ สามารถตั้งใจใหม่ได้ ที่สิกลับมากระทำความดีได้ ยกตัวอย่างคือโจรองคุลิมาล ก็ปฏิบัติธรรมบรรลุพระอรหันต์ได้ นั่น สันตติอำมาตย์ ฆ่าเป็นแสนพุ้น แล้วก็บรรลุอรหันต์ได้ พ่อใหญ่สุทโธทนะเป็นกษัตริย์ ฆ่าเป็นล้านอีก แน่ แล้วก็คือยังมาสามารถ สุดท้ายมาแล้วก็จั่งสามารถบรรลุอรหันต์ได้ นายโจรคาตฆ่า 35,000 ในตำราว่าจั่งซั้น ที่จริงมันฆ่าหลายกว่านั้นอีก ก็ยังบรรลุอนาคามีได้ แล้วก็นางโจร มักผัวเป็นโจรไปล่อ ผัวล่อไปฆ่า ฆ่าผัวได้ไปบวช แน่ เห็นบ่ล่ะ ฆ่าผู้อื่นนี่ก็เลย ก็ยังสามารถบรรลุอรหันต์ได้ตั้งหลาย ตั้งหลายคนเด้ โสเภณี นางสิริมา แท้งแล้วแท้งอีกคือกันละนา เป็นไสบ่เป็น มันไปไสสิบ่แท้ง แล้วหมู่คณะของในหั้นอีก ก็บรรลุโสดาสกิทาคาจนถึงอรหันต์อีกเยอะแยะ นางอัมพปาลีมัน แท้งลูกแล้วแท้งลูกอีก จนเหลือมันบ่หวาดบ่ไหวแล้ว ก็ยังได้ลูกอีกสองคนนี่เด้ เห็นบ่ ได้สิริมากับได้อันหมู่นี้ กับหมอชีวก แน่ ก็ยังบรรลุอนาคามี เนี่ย ภาษาหยังส่ำอันว่าไปหาหลักนั้นหลักนี้มา เมื่อเฮาได้ยินฟังธรรมใหม่แล้ว เฮาก็ตั้งใจใหม่ได้ก็ สิไปคากังวลกับมันเฮ็ดหยัง นี่แหละจึงบอกว่า บาป หรือว่าแผลในใจ แผลในใจ ความกังวลในใจ ที่เคยเฮ็ดไว้แล้วในอดีต อดีตชาตินี้แหละ บ่แม่นชาติที่แล้วดอก เอาอดีตชาตินี้แหละ หรือว่าคำว่ากรรมเก่า อกุศลกรรมเก่าที่เฮาเฮ็ดไว้อยู่แล้ว เพียงแต่ว่าบ่นำมาคิด มันก็ถูกจบลง ดับลงไปแค่นั้นหนึ่งเด้ ถ้าเฮาคิดใหม่ก็พุ่งขึ้นมาใหม่ ถ้าเฮาบ่คิด มันก็ดับลงแค่นั้นเอง หยุดอยู่แค่นั้นแหละ ผู้ใดมีอาชีพหาปูหาปลามาก่อน ฆ่าเป็ดฆ่าไก่ ฆ่างัวฆ่าควาย หรือเคยลักนั่นนี่มาก็ช่างเถอะนะ นั่นเป็นอดีต บ่ควรไปคิดถึงมัน ให้รู้อยู่ในปัจจุบันโลด เริ่มต้นได้ตอนนี้แหละ มาฝึกมาหัดเอาตั๊ว วิธีฝึกหัดก็ง่ายๆ ทำความเข้าใจได้แล้ว ก็อยู่กับตนให้มันเป็นตั๊ว บ่ได้สอนยากจักเม็ดเด้ พุทธเจ้าบ่ได้สอนยากเด้ มันยากเพราะเฮาไปแปลความหมายผิดซื่อๆ เด้ กับเฮาไปฟังผู้บ่รู้ อธิบายขยายความ ยิ่งอธิบายยิ่งสับสน ยิ่งงงไปเรื่อยเด้ จั่งซั้น คือว่าการปฏิบัติจั่งซี้ ก็เข้า หรือว่าการปฏิบัติ การทำสมาธิจั่งซี้ เข้าใจว่าต้องนั่งหลับตา ต้องนั่งทับขวา ต้องนั่งตัวตรง ต้องไม่ขยับ ต้องสมาทานศีล ต้องสมาทานคำนั่นคำนี้สารพัดนี่แหม นี่เฮายังเข้าใจผิดกันมากมายอยู่ คิดตามนี้เด้อ ตอนที่เฮาโมโหให้คนนั่นน่ะ มันไปสมาทานอยู่บ่ มันก็สูนปึงขึ้น สูนวืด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 ขึ้นโลด ความคิดปรุงแต่งขึ้นอย่างหนัก อยากฆ่า อยากบีบคอเขา อยากปาดคอมันถิ่ม ฟันหัวมันขาดมุนๆ จั่งซี้ มันก็คิดขึ้นได้โลด สูนผู้นั้นซังผู้นี้ มันก็เป็นไปได้โลด นั่นแหละ การทำสมาธิแท้จริง คือการพยายามควบคุมความคิด ไม่ให้ปรุงแต่งนึกไหลไปก่อเกิดอารมณ์ในความพอใจมั่ง ไม่พอใจมั่ง สมาธิจึงแปลว่าจิตตั้งมั่นในความสงบ อันเป็นอุเบกขา ตั้งมั่นในความสงบ อันเป็นอุเบกขา มีวิธีที่สิล่อเฮ็ดให้มันเกิดความสงบได้ คือลมหายใจ เนี่ย ล่อความคิด ให้มันมาอยู่กับลม ถ้ามันมาอยู่กับลมได้ ชินเข้าชินเข้า มันก็บ่ค่อยคิดตั๊ว คำว่าสมาธินั่นล่ะ ที่เพิ่นสอนให้นั่ง นั่นก็เป็นวิธีฝึกซะก่อน มันบ่ทันได้เป็น เอานั่ง เอาหลับตา ถ้ามืนตามันเห็นนั่นเห็นนี่ มันคิดไป อันนั้นก็แนวทางสอนของแต่ละองค์ แต่ละองค์ อันนี้เฮาอยากทุกคนเข้าใจแจ้งสว่างออกให้มันเบิดทุกทางซะ แล้วสมาธิจริงๆ นั่นน่ะ คือจิตตั้งมั่นในความสงบอันเป็นอุเบกขา ไม่ได้เกี่ยวกับท่า อันที่ว่ามีท่ามาแต่ต้นแรก เป็นวิธีการฝึก เป็นหลักการเด้อ ยืนเดินนอนนั่ง ได้ทั้งนั้น เจ้าสินั่งเอียงๆ ก็ซ่าง มันเจ้าสินั่งหลับตาโตตรงแน่ว เจ้าก็คิดซังผู้นั้นซังผู้นี้แน่ มันเป็นสมาธิให้อยู่บ่ มันก็ยังบ่เป็นได้ นั่งพิงเก้าอี้โซฟาอยู่สบายอยู่พุ้น มันก็เป็นสมาธิได้บัดนี้ เพราะว่าหยัง ให้เฮาใส่หลักลมหายใจนะ พวกเจ้าสิทำเลวร้ายมาเพียงใดก็ช่างเด้อ ทุกคนมีสตินึกถึงลมหายใจเข้า คนที่ใส่คำบริกรรม หายใจเข้าพุท หายใจออกโท หายใจเข้าพุท หายใจออกโท อยู่แค่นี้นะ ยืนก็ได้ นั่งก็ได้ นั่งท่าใดก็ได้ นอนก็ได้ นอนท่าใดก็ได้ ว่าตั้งแต่มันบ่ทับฮูดัง บ่มีผู้ใดนอนทับฮูดังดอก มันหายใจบ่ออกนะ นอนท่าใดก็ได้ นอนเมบอยู่ก็ตาม นอนเมบ นอนคว่ำนั่นแหละ รู้ลมเข้าออกอยู่ในหั่นแหละ นั่นแหละ วิธีการล่อ วิธีการหลอก เล่ห์เหลี่ยมในการหลอกล่อความคิด บ่ให้มันไปคิดถึงอดีตอนาคต ก็คือลมหายใจ คิดในลม คนสิใส่คำบริกรรมพุทโธก็หายใจเข้าพุท หายใจออกโธ เฮ็ดอยู่จั่งซั้นแหละ สำหรับ นี่คือเว้าโดยทั่วไป เป็นทั่วไป แต่ว่าเว้าโดยเทคนิคบัดนี้ เฮาใส่ระบบเทคนิค ก็คือ ทีแรกก็นั่งซะก่อน หรือยืนอยู่ก็ได้ นั่งแบบใดก็ได้เด้อ หรือยืนอยู่ก็ได้เด้อ เฮาสิเฮ็ดตาลูบๆ แบบว่าเหลือบตาดูปลายจมูก แต่ไม่เพ่งไม่เล็งไม่โฟกัส มองแค่ผ่านๆ ก้มนิดหน่อย ฟังไว้เด้อพวกกัน ฟังใหม่หรือว่าบ่ทันเป็นก็ตาม จะยืนอยู่ก็ตาม จะนั่งอยู่ท่าใดก็ตาม เหลือบตาดูปลายจมูก ไม่เพ่งไม่เล็งไม่เกร็ง ไม่โฟกัส มองผ่านๆ เฮาจะเห็นปลายจมูกของเฮาเองนี่ เป็นลางๆ แล้วหายใจเข้าพุท ทำความรู้สึกว่าลมนี่เข้าสู่โพรงจมูก เย็นๆ อยู่ตรงกลางโพรงจมูก มันสิเลยฮูดังขึ้นมาแหน่จักหน่อย เข้าใจบ่ นี่มันเลยฮูดังหม่องนี้ ที่มันขึ้นมาโพรงหม่องนี้ หม่องกระดูกอ่อนอยู่นี่แหม เฮ็ดลมหายใจยาวๆ โลด เพื่อให้มันเกิดความรู้สึกตัว หายใจเข้าพุทยาวๆ ขึ้นไป หายใจออกโธ บ่ต้องตามลม บ่ต้องตามลมออก ลมนั้น สังเกตตอนตาลมเข้านี่โลด นี่เป็นระบบเทคนิคเด้อ ลมเข้านี่เย็นวืดขึ้นตรงโพรงจมูกนี่ ปลายลมมันสิขึ้นแล่นมากลาง มาระหว่างกลางคิ้วเฮาเองดอก หายใจเข้าพุท ออกโธ บ่ต้องตาม เข้าพุท ออกโธ ทำความรู้สึกตามเฉพาะตอนเข้า ตอนออกบ่ต้องตามออก เฮ็ดอยู่จั่งซั้น พุทโธ 1 นาทีหรือ 2 นาทีเท่านั้น ถ้าเฮาบ่คิดหยังเลยนี่ อันที่สองมันจะเกิดเองคือความรู้สึก อันเป็นความรู้สึกนิ่มๆ นวลๆ ระหว่างกลางคิ้ว กลางคิ้ว กลางหน้าผาก กลางคิ้ว กลางหน้าผาก บางคนก็เอิ้นว่าเป็นตึงๆ มั่ง เป็นนึบๆ ๆๆ มั่ง เป็นนิ่มๆ นวลๆ เป็นเสียวๆ มั่ง นี่เป็นอาการปีติที่เกิดขึ้นนะ เป็นอาการปีติเด้อนะ เว้าตามหลักสูตร วิตกวิจาร วิตกคือนึกคำบริกรรมพร้อมกับลมเข้า วิตกคือนึกคำบริกรรมพร้อมกับลมเข้าออก เวลาลมเข้า เวลาลมออก วิจารคือประคองความคิดเอาไว้ บ่ให้ไปคิดถึงอย่างอื่น วิตกวิจาร ปีติเกิด ปีติเกิดคือนิ่มๆ นวลๆ ระหว่างกลางคิ้วเฮาเองนั่นแหละ นั่นแหละปีติเกิด นี่เรียกว่าปฐมฌาน วิตกวิจารปีติสุขเอกัคคตา เนี่ย ถ้าผู้ใดได้จุดนี้ได้แล้ว ก็ค่อยๆ ฝึกไปบัดนี้ อย่าเพิ่งกระโดดไปที่สอง ที่สาม ที่สี่ อย่าเพิ่งกระโดดเอา อย่าเพิ่งไปหวังผลสูง เอาแค่ต้นมันนี่แหละ เฮ็ดอยู่แค่ต้นมัน จนชินในการนั่งท่าใดก็ชินได้แล้ว นั่งท่าใดก็ชิน คำว่าชิน ชินในการรู้ลมเข้าออกกับอาการปีติเกิดระหว่างกลางคิ้วเด้อ ชิน นั่งเอียงๆ ก็ได้ นั่งเนิ่งๆ มาทางหลังก็ได้ นั่งโน้มๆ ไปทางหน้าก็ได้ พิงพุ้นพิงพี้ หรือยืน หรือเดิน หรือนอนไป เฮ็ดชินแล้วบัดนี้ ต่อมาตัวที่สองหมายถึงทุติยฌาน แม่นบ่จับลมก็ช่างเด้บัดนี้ แม่นเฮาบ่มานึกถึงลมก็ตาม ปีติเกิดขึ้นเอาเอง นั่นหมายถึงว่ามันบ่คิด เรียกว่าเป็นผู้มีสติรู้อยู่ตรงหน้าในขณะที่เดินไป สมมุติว่าเฮาย่าง ย่างไปนำทางนี่ ย่างก้มๆ จักหน่อยนี่ แม่นบ่ก้มเป็นปกติก็ช่าง ถ้าความคิดมันบ่เกิดถึงหยังเลยปุ๊บนี่ อาการปีติเกิดนั่นแหละที่สอง นั่นแหละ มันสิเป็นเอาเองเด้ตัวนี้ ขอให้ได้ต้นแรก ให้เริ่มต้นเป็นซะก่อน ถ้าเริ่มต้นมันเป็นแล้ว ตัวที่สองมันก็เป็นของมันเอง บัดนี้เฮาก็คอยรู้อยู่กับมันเฉยๆ แต่จักรู้จักซื่อมัน อ๋อ อันนี้เขาจะเอิ้นฌานสองเนาะ เนี่ย ถ้าอันที่สองเป็นแล้ว เดี๋ยวอันที่สองเป็นอีกอันหนึ่ง เว้าง่ายๆ คือพวกขับรถ ถ้าเฮาบ่คิด ถือว่าเฮาสิขับรถกลับบ้านก็ซ่าง โอ๊ย กลับบ้านก่อนเว้ยนี่ แต่ว่าเฮาบ่คิด ในขณะที่เฮาขับรถไปบ้าน เฮาบ่คิดถึงบ้าน เฮาบ่คิดถึงหม่องหั้นหม่องนี้ อาการปีติสิเกิดขึ้นระหว่างกลางคิ้วได้ นึบๆๆๆ ขึ้นมาเลยนั่นน่ะ ก็อยู่กับความรู้สึกนั่นแหละ นั่นคือปราศจากความคิดถึงอย่างอื่น แต่ว่ามีสติตรง มีสติรู้ในปัจจุบัน สติรู้นึกเห็นทางนั่นแหละ เห็นทางในปัจจุบัน รถก็แล่นไปเรื่อย เฮาบ่คิดถึงผู้ใด แต่เฮาคิดถึงผู้อื่นปุ๊บ ความรู้สึกไปเกิดกับผู้อื่น พอใจมั่งไม่พอใจมั่งกับผู้อื่น จักว่าล่ะ คิดถึงสัตว์สิ่งของ ไปล่ะ ออกล่ะ ความรู้สึกเป็นอุเบกขาตัวนี้ออกล่ะ หายแล้ว ปีติเกิดได้เพราะว่าอุเบกขาเด้ ความรู้สึกอุเบกขา นั่นแหละ เวทนามันมีสามนี่ ทุกขเวทนาคืออารมณ์ที่ไม่พอใจนะ สุขเวทนาคืออารมณ์ที่พอใจ ไปอยู่กับผู้อื่นเบิด พวกเวทนาเหล่านี้ สุขกับทุกข์นี่ แต่อุเบกขาเวทนา ระงับความพอใจและไม่พอใจ เพราะมีสติรู้อยู่ในตนเอง นี่อาศัยกาย อาศัยเวทนา อาศัยจิตเจ้าของเอง มันเลยเป็นอุเบกขาเวทนา อุเบกขาเวทนานี่ คือมันบ่ได้ฮักไผ บ่ได้ซังไผ มันอยู่กลางๆ ของมันอยู่จั่งซี้ เพื่อ ถ้าเฮาเฮ็ดจนชินแล้ว เฮาสิเข้าใจดอกว่าตัวนี้มีประโยชน์ตรงใด มีประโยชน์ในการทำความรู้สึกตัว เพราะคนส่วนมากไปรู้สึกตัว รักคนนั้นเกลียดคนนี้ อยู่ผู้อื่นพุ้นเด้ รักคนนั้นเกลียดคนนี้ ฮักหมาตัวนั้น ซังหมาตัวนี้ มันแต่หมาตัวเดียวกัน กูยังซังมึง กูยังฮักมึง นั่น เปลี่ยนอารมณ์ในมื้อเดียวนั่นแหละ นั่นแหละ ให้ฝึกเอาต้นแรกมันได้ซะก่อน เฮ็ดอยู่แค่นี้แหละ ต้นแรกคือปฐมฌานนั่นแหละ ชินชำนาญแล้ว ตัวที่สองมันสิเป็นเอง ตัวที่สามมันก็เป็นเอง ตัวที่สี่มันก็เป็นเองของมันดอก ปฐมฌาน ทุติยฌาน ตติยฌาน จนถึงจตุตถฌาน มันสิเป็นเองของมันทั้งเบิด นอกนั้นเฮาอยู่กับแค่ว่าทำความรู้สึกตัวให้ได้เท่านั้นเอง อยู่กับความรู้สึกตัวเองโลด นี่แหละวิธีระบบอานาปานสติ ระบบเทคนิค แล้วทุกคนทำให้บ่อยทำมาก ทำให้ชินแล้ว สามารถละสังโยชน์ห้าได้ ธรรมดา ฉะนั้นบ่ต้องกังวลดอก เรื่องว่าศีลบ่บริสุทธิ์จั่งซั้นจั่งซี้นะ บ่ต้องกังวลเลย เวลาใดที่เฮามีสตินึกระลึกถึงลมหายใจเข้า ลมหายใจออก ปีติเกิดได้ นั่นแหละศีลสมาธิปัญญาเกิดขึ้นพร้อมกันเลย เห็นบ่นี่ มรรคทั้งแปดก็อยู่ในฮูดังเฮานี่ รู้ลมเข้าออก บารมี 10 ก็อยู่ในนี่อีก ศีลสมาธิปัญญาอยู่ในนี่อีก ศีลสมาธิปัญญาก็อยู่ในนี่อีก รวมอยู่ในภาวนาตัวเดียว ตัวลมนี่แหละ ตัวอานาปานสตินี่แหละ จั่งว่าเป็นวิธีที่ง่าย เฮ็ดอยู่ไสก็ได้ แล้วพวกที่ถามว่าเคยเฮ็ดบาปนั่นเฮ็ดบาปนี่ เซา อย่าไปคิดถึงมัน แต่คิดถึงมัน มันก็บาปอยู่เบิดปีนั่นแหล้ว บาปอยู่ตลอดเวลาที่คิดถึงโลดแล้ว นั่นแหละจึงบอกว่าแต่ละคนแต่ละคน วิธีแก้กรรมเก่าที่ดีที่สุด คือการอย่าไปคิดถึงเรื่องเก่าๆ จั่งว่าให้ทุกคนเฮ็ดอยู่ส่ำนี้แหละ บ่ต้องไปอิหยังมากดอก มันเป็นเองดอก แล้วก็ฟังธรรมเป็นเครื่องประกอบพร้อมนะ สิ่งที่เฮาเน้นย้ำมาตลอด ทาน อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน อย่าไปทำบุญทำทานแลกของ อย่าไปแลกของ แต่ให้อุทิศบุญ นี่เป็นการทรงพรหมวิหารสี่ไปอีกอย่างหนึ่งเลย เห็นบ่นี่ อุทิศบุญเด้ อุทิศผลแห่งทาน ขอผลทานบุญกุศลกรรมดีนี่ที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตจนถึงปัจจุบันขณะนี้ จงถึงแด่นี่ มารดาบิดาข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรของข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลายทุกหมู่เหล่าบรรดามีนะ ขอท่านทั้งหลายเหล่านี้ได้รับบุญและจงมีความสุขเถิด แค่นี้พอเลย บ่ต้องไปหวังหยังอีก อันนี้คืออุทิศบุญจากนี่ต่างหาก บางคนก็ว่า แล้วปรารถนาพระนิพพานได้ไหมเด้ บ่ปรารถนามันก็ไปดอก รู้จักบ่ล่ะ เพราะว่าคนมันบ่อยากได้หยังอยู่แล้ว มันก็ไปของมันดอก บ่หาแต่ไปเน้นตัวนั้นก็ได้ แม้พระนิพพานเฮาก็ยังบ่ปรารถนาเด้ ซื่อๆอยู่ บ่อยากได้หยัง บ่อยากเอาหยัง บ่อยากเป็นหยัง แล้วมันก็แล้วไปเลยของมัน สิไปกังวลกับมันเฮ็ดหยัง อุทิศบุญแล้วปรารถนาพระนิพพานได้ไหมก็มี มันสิมาถามแทรกๆมาเรื่อยๆอยู่ดอก บ่ปรารถนามันก็ไปเอง ไปของมันดอก ทานก็อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน บ่ภาษาบ้านเฮาว่าอย่าทำบุญแลกของ อย่าทำทานแลกนั่นแลกนี่ อยากได้นั่นอยากเป็นนี่หลาย แม้แต่อุทิศบุญมันก็บ่ไป สิไปหยังกับความว่าสิปรารถนาให้ได้นั่นได้นี่ หั่งบ่ได้คัก และนี่อันหนึ่ง ให้เฮาเน้นตัวนี้ แล้วก็ฟังธรรม ฟังอยู่เรื่อยๆ เกิดความเห็นใหม่ดอก เกิดความเข้าใจ สิ่งที่บ่เคยเข้าใจก็เข้าใจ สิ่งที่บ่เคยได้ยินก็ได้ยิน บ่ล่ะ สิเข้าใจในชีวิตจริงของเจ้าของเอง เนี่ย สิ่งที่บ่เคยได้ยินมาก่อนก็สิได้ยิน สิ่งที่บ่เคยเข้าใจก็ได้เข้าใจ ได้รู้ทางพร้อม เนี่ย แล้วก็อยู่กับลมหายใจ เน้น เห็นบ่นี่ สามอย่างเด้อ ทานอย่าทำแลกของ แล้วก็ฟังธรรมไปเรื่อยๆ นี่อันที่สอง อันที่สามคืออยู่กับลมหายใจ อยู่แค่ปฐมฌานนั่นแหละ บ่ต้องไปหยังมากดอก ชินเข้า ชินเข้า นะ แล้วมันก็ฮู้จักเองในตัวเองนั่นแหละ ละได้หรือบ่ละได้ก็ดี เวลาใดขณะใดที่เฮาบ่ไปคิดถึงสิ่งใดสิ่งหนึ่งเลย นั่นล่ะมันละนั่นนะ มันลืม เว้าภาษาเปรียบเทียบให้เข้าใจง่ายว่า มันลืมคิดถึงคนที่กูเคยฮัก คนที่กูเคยซัง มันลืมคิดถึงที่เคยลักของนั่นนี่เขาไว้ มันลืม มันบ่ไปคิดถึงนั่นแหละ นั่นล่ะละ ละก็คือบ่นำสิ่งต่างๆ บ่มาคิดนั่นเอง ถ้าผู้ใดเฮ็ดจั่งซี้ได้ อยู่ในลมหายใจได้ เนียนแน่นิ่งได้นะ ในขณะนั้น ว้าย อยากว่ามันข่มสังโยชน์ห้าพุ้นเด้ มันข่มฮอดสังโยชน์ห้าพุ้นเด้ ว่าหาแต่เว้าโตมันมาก็ได้ดอก สักกายทิฏฐิ วิจิกิจฉา สีลัพพตุปรามาส ปฏิฆะ และกามราคะ เรียกว่าข่มไว้แล้วขณะนั้น จิตเป็นกลางว่างอยู่นี่ ผู้ใดตายในขณะที่ทรงฌานได้ ฌานใดก็สร้างเป็นพรหมพุ้น นั่นแหละ มันเป็นตาเฮ็ดเอาคือหยังนี่เด้ ของทำง่ายๆ ทำสบายๆ อีก ไม่เคร่งไม่เล็ง ไม่หวังผล เข้าใจบ่ บ่ได้เคร่ง บ่ได้เคี่ยว บ่ได้เร่ง บ่ได้หวังผลหยังอีก หาอยู่กับลมตัวนี้ให้มันได้เถอะนา มันต้องไปของมันดอก เทคนิคในความสงบ เทคนิคในแห่งความสำเร็จทั้งหลาย คือบ่ต้องอยากสงบ แล้วก็บ่ต้องอยากสำเร็จอีก แค่มีความรู้สึกอยู่ได้ในลมหายใจเข้าออกนี่แหม เฮ็ดอยู่แค่นี้แหละ มันสิไปไสวะ ผู้ใดตายในลมหายใจเข้าออกได้ โดยบ่มีความคิดถึงหยังเลย อย่างต่ำๆ เป็นพระอนาคามีพุ้นเด้ พระอนาคามีผู้บ่กลับมาเกิดในโลกนี้อีก เกิดอีกคราวเดียวอยู่พุ้นสุทธาวาส ที่ชั้นใดก็ซ่างมัน บางหั้น แต่ก็ได้ปรินิพพานในแบบขี้คร้าน ก็เลื่อนชั้น หนึ่ง สอง สาม สี่ ห้า เป็นอกนิฏฐกาบรรลุเป็นอรหันต์ไป แบบเร่งตัวเองในข้างบนแน่จั่งซี้ พวกได้ระหว่างท่ามกลางจะสิ้นอายุ อุปาหจะปรินิพพายีจั่งซี้ ได้อรหันต์ในขณะที่ยังไม่สิ้นอายุของภพชั้นนั้นชั้นนั้น บ่หาแต่อธิบายไปก็ได้ดอก พวกอุทังคโตโส อุปาหจะปรินิพพายีพวกนี้ บ่อธิบายไปก็ได้ ว่าแต่ฮอดหั้นแล้วมันบ่มาอีกนะ ส่วนพวกเขาสอนว่าอนาคามีมาเกิด ได้ฟังหัวมันเด้ เฮ็ดให้เพี้ยนไปเบิดเลย มันศึกษาโคตรพ่อโคตรแม่ มึงบ่ มึงศึกษาหยังซั่น มากล้าแสดงออกได้จั่งใด มึงสิบวชโดนใดก็ซ่างแม่งเด้ มึงไปว่าแนวจั่งซั่นมา จั่งซั่น มันผิดไปเบิดซุอันซุแนวโลด อรหันต์ก็มาเกิดได้ อนาคามีก็มาเกิดได้ พระพุทธเจ้าก็มาเกิดได้ โอ้ย เขาก็บ่ไปเอามันหนีออกจากศาสนานี่แน่เนาะ อย่าไปฟังเด้ ถ้าว่าจั่งซั่น เขาแบบเว้ารุนแรงแล้วเด้ ผิดก็ผิดหนักๆ โพด เด็กน้อยนั่นเว้ายังว่ามันพันเดียงสา บักเฒ่าเว้านี่ติ นั่นแหละ อย่าไปฟังเด้ จั่งซั่นเด้อ นั่นแหละ เป็นจั่งซั่น เด็กน้อยเว้ายังว่ามันเป็น มันไร้เดียงสาอยู่เด้นั่นน่ะ มีคนแต่งมันเว้ายังเว้าเด้ นั่น พญานาคมาเกิด อนาคานาเคออย่างนั้น นั่นยังว่าเป็นเรื่องของเด็กน้อยนั่น เฮาบ่ได้ใส่ใจปานใด แต่ว่าก็เป็นเรื่องผิดพลาดอย่างใหญ่คือกัน แต่ว่าอันโกนหัวห่มผ้าแล้วมาบอกว่าอนาคามีมาเกิดมั่ง อรหันต์มาเกิดมั่ง มีในพุทธวงศ์มั่ง เบ้ย สิส่ำใดเดี๋ยวนี้ อันศึกษามาแนวจั่งซั่น บอกว่าอย่าไปฟังเลย บ่ได้รู้จักหยังนะ บ่รู้จักหยังเด้นั่นน่ะ เป็นจั่งซั่น เลือกออกเสีย อันความมัน อย่าเอาไปถามกัน เกิดความฟุ้งซ่านสงสัยเด้ บ่แม่นอาคามี อาคามีแปลว่ามาเกิดอีก อนาคามีแปลว่าผู้ไม่กลับมาเกิดอีก เข้าใจบ่ล่ะ คนละอย่างกันอยู่เด้ ตั้งแต่เว้าโสดาสกิทาคาก็ยังเว้าบ่ถูก สกิทาคาแปลว่าผู้เกิดอีกคราวเดียวนะ บ่แม่นสามคราวเด้ เพิ่น โอ้ย ฟังแล้วบ่ได้เรื่องหยังเลย แนวนี้ก็กล้าเอาออกเนาะ คนก็เลยเนาะ นั่นแหละ อารมณ์ตัวนั้นมันบ่มาออกกับไผเด้ อารมณ์อนาคามี มันบ่อยากได้อยากดีอยากมีอยากเป็นหยังแล้ว มันเหลือตัวเดียว แต่มรรคตัวสุดท้ายนี่ กูอยากได้นิพพานอย่างเดียวนี่ อรหันตผลอย่างเดียวนี่ ถ้ามันถิ่มแค่ว่าอรหันตผลนี่ มันก็ไปของมันเองล่ะ แนวจั่งซั่น นั่นแหละ เว้าไปทั่วทีป อรหันต์ก็มาเกิดได้ โอ้ย นี่ในพุทธวงศ์ว่าซั่น พุทธเจ้ากลับชาติมาเกิดก็มีเด้ พระอรหันต์มาเกิดใหม่ได้ เกิดเยอะแยะว่าซั่น โอ้ย อย่าไปฟังเด้อ บอกเตือนไว้ พวกเฮา เป็นผู้วางมือจากความอยากตัณหาอุปาทานแล้ว มันสิมาได้จั่งใด มันบ่มีแนวตัณหา ส่วนวิสัยพระโพธิสัตว์น่ะ เป็นผู้รู้แจ้งในโลกุตระ โลกิยสัจจะ และโลกุตระ และปรมัตถะ เข้าสู่สุญญตาได้ รู้จักวิธีว่าสุญญตาเป็นแบบนี้แบบนี้ เพิ่นเลยนำมัน มันก็สอนได้ทั้ง สอนให้เป็นอรหันต์ สอนโสดาสกิทาคาอรหันต์ สอนได้ทั้งนั้น นั่นวิสัยคนละอย่างกัน รู้แจ้งแทงตลอดคนละแบบกันเด้ พระอรหันต์นี่บ่เอาหยังแล้ว บ่ได้มาอีกแล้ว เพิ่นว่ามีในพุทธวงศ์ว่าซั่น กูฮอดท่องเอาบนพุทธวงศ์ บ่มีจักคำเลยว่าอรหันต์มาเกิด บ่มีจักคำเลยว่าพุทธเจ้ามาเกิด มาเฮาฮอดท่องเอาเลยบนนั้น ในหนังสือเล่มน่ะ พุทธวงศ์น่ะ จั่งซั่น นั่นแหละ ว่าสิยืนยันให้ว่าอรหันต์นั่นน่ะ บ่มาเกิด อนาคาก็บ่มาเกิดโลกมนุษย์ แต่เขาเกิดอยู่สุทธาวาสของเขาต่างหาก สกิทาคาหมายถึงคราวเดียว สกิ แปลว่าคราวเดียว ผู้มีพืชอีกแค่ครั้งเดียวพอ นอกนั้นโสดามันมีอยู่สามแบบ สัตตุคตปรมโสดา ไม่เกินอีกเจ็ด โกลังโกลโสดา ไม่เกินสาม สกิ แปลว่าคราวเดียว พุ้น เทวดาก็ได้ มนุษย์ก็ได้ คำว่าสกินั่น คราวเดียว จักสิเกิดหม่องใด นั่นขึ้นอยู่กับกรรมเขาต่างหากเด้อ ประเภทโสดา จั่งมาเจ็ดมั่ง มาสามมั่ง หรือคราวเดียวมั่ง เป็นจั่งซั่น โดยตำรา ค เพิ่นก็ยืนยันไว้จั่งซั้นคือกัน โดยคนเฮาก็ยืนยันจั่งซี้ไว้คือกัน นั่นแหละ เว้าเสย เว้าหน้าตาเสย โอ้ย นี่แม่มึงนี่ มันบ่แม่นศาสนาของมึงผู้เดียวเด้ ศาสนาเป็น คำว่าพุทธศาสนาหรือธรรมะอันนี้เป็นของทั่วโลกทั่วจักรวาลเด้ มันเอาคนผู้เดียวไปยืนยันแบบนั้นเด้ นั่นแหละ ว่าแนวจั่งซั้นก็กล้าว่านะ คือว่าแล้วว่าเขาบ่รู้จักหยัง สิพ้อมันกันแล้วกับเด็กน้อยไร้เดียงสาอันนั้นเนาะ สิแม่นตั๊ว เฒ่าปานนั้นแล้วยังว่าจะเดียงสากว่าบักน้อยๆ นั่นอีกซ้ำแหม แม่นว่าซั่น เอา สมาทานบัด บักน้อยๆ มันเฮ็ดหยังเดี๋ยวนี้ ละมาหาบักน้อยๆ นำเด้อ